హాయ్ ఫ్రెండ్స్, అందరికీ స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు. ఎవరో చెప్పారండి, ఇండియాలో ఎవరు కూడా సపోర్ట్ చేయరు, హెల్పింగ్ నేచర్ లేదు అని చెప్పేసి. ఇండియాలో ఎవరండి హెల్పింగ్ నేచర్ లేదని చెప్పింది? ఈరోజు మార్నింగ్ నేను ఇంటి నుంచి షాప్కి వచ్చేటప్పుడు నా బైక్ సైడ్ స్టాండ్ ఏదైతే ఉందో అదైతే తెగిపోయి ఇది కట్ అయిపోయింది. స్టాండ్ వేలాడుతుంది. దాదాపు 6 కిలోమీటర్లో, హాఫ్ కిలోమీటర్లో నలుగురు, అన్న మీ స్టాండ్ జారిపోయింది, మీ స్టాండ్ అయితే సైడ్కి ఎత్తుకోండి, సైడ్కి లేపండి అని చెప్పేసి ఎంత హెల్ప్ చేశారని అంటే, అది ఎలా హెల్ప్ చేస్తారో తెలుసుకోవాలంటే కావాలంటే మీరు కూడా మీ బైక్ స్టాండ్ కింద దించి డ్రైవ్ చేయండి. ఎంతమంది చెప్తారో చెప్పి కామెంట్ అయితే చేయండి. జోక్ బాగుందా ఫ్రెండ్స్? ఇది రియల్గా జరిగింది. వీలైతే సబ్స్క్రైబ్ అయితే చేసుకోండి నా ఛానల్ని.